기존 회전형 라이다와 차별된 매핑 센서 방식을 보여주고 있습니다. 드리미에 따르면 본 소프 라이다 매핑 방식은 여러 물체들과 충돌하는 것을 방지하고 다양한 오염 지역을 효율적으로 청소하며 집의 레이아웃을 고려해 상세한 청소 맵을 만든 후 장애물을 피해 요리조리 집안을 돌아다닌다고 합니다. 로바TV 안녕하세요. 로바TV입니다. 드리미 로봇 청소기에 대해 알고 계신 분들이라면 너무나도 친숙한 이름이죠. 샤오미 생태계로 출발해서 주목을 받았고 이제는 명실상부 시장을 선도해 간다고 해도 과언이 아닌 만큼 빠르게 로봇 청소기 신기술들을 선보이며 시장에 큰 영향력을 미치고 있는데요. 그 드리미가 이번에 모바라는 브랜드와 함께 신모델을 출시했습니다. 바로 모바 M1이라는 로봇 청소기인데요. 다양한 앱 기능은 기본, 똑똑한 소프라이다 매핑 방식에 흡입과 물, 걸레 청소가 동시에 되는 모바 M1은 정말 딱 필요한 로봇 청소기 기능들만 채택하면서 그에 따른 비용을 최소한으로 줄여 완성된 말 그대로 군더더기가 없고 가성비로 무장한 제품이다라고 말할 수 있겠는데요. 특히 컴팩트한 본체의 사이즈로 좁은 공간에서도 활용도가 좋고 7.6cm의 낮은 본체 높이로 소파나 침대 및 낮은 가구 및도 용이하게 청소가 가능하고 카펫 인식 후 흡입력 상승 기능도 있다고 하는데요. 어떤 제품인지 벌써 궁금하시다고요? 드리미 모바 M1의 리뷰. 저희 로바TV에서 언박싱부터 지금 바로 진행하도록 하겠습니다. 언박싱에 이어 리뷰 2탄 앱 기능도 다음 영상으로 공개되니 놓치지 마세요. 로바TV? 드리미 모바 M1의 겉박스를 열고 본 박스를 자세히 살펴볼게요. 본 박스를 열면 가장 먼저 설명서가 보이는데요. 빠른 시작 가이드와 상세 사용 설명서가 있으니 필독해 주시고요. 다음을 열어보면 본체와 충전대 그리고 구성품들이 보이죠. 본체는 이따가 자세히 보여드릴게요. 사이드 브러쉬가 보이죠. 맨손으로도 쉽게 끼웠다 뺄 수 있는 구조로 되어 있습니다. 청소용 도구가 보이고 220V 어댑터도 보입니다. 충전대도 살펴봐야겠죠. 밑에 있는 뚜껑을 열고 어댑터를 끼운 후 뚜껑을 이렇게 닫아줍니다. 드디어 본체를 살펴보겠습니다. 비닐과 보호 스펀지를 제거해주면 본체의 모습을 확인할 수가 있는데요. 지름 32.5cm, 높이 7.6cm의 작은 사이즈로 날렵한 청소가 가능합니다. 특히 좁은 장소에서 로봇 청소기 드릴 엄두가 안 났던 분들에게 본 제품은 안성맞춤이 아닐까 생각됩니다. 깔끔한 화이트와 블랙의 조합으로 어느 환경에 갖다 놓아도 잘 어울릴 것 같은 예쁘고 친화적인 디자인입니다. 범퍼를 한 번씩 눌러 완충이 잘 되는지 확인해 보시고요. 본체 전면부를 보면 매핑을 도와주는 소프 라이다라는 레이저 센서가 있는데요. 솔리드 픽스트, 즉 단단하게 고정된 라이다라는 의미로 기존 회전형 라이다와 차별된 매핑 센서 방식을 보여주고 있습니다. 드리미에 따르면 본 소프 라이다 매핑 방식은 여러 물체들과 충돌하는 것을 방지하고 다양한 오염 지역을 효율적으로 청소하며 집의 레이아웃을 고려해 상세한 청소 맵을 만든 후 장애물을 피해 요리조리 집안을 돌아다닌다고 합니다. 충전대 인식 센서와 적외선 감속 센서, 그리고 충돌 감지 및 범퍼 센서가 있고 본체 우측면을 보면 육안으로 보이지 않지만 가장자리 센서도 내부에 장착되어 있다고 합니다. 후면부에는 2-in-1 먼지통과 물통이 보이고 물, 걸레 홀더도 보입니다. 좀 더 가보면 배기구도 보이죠? 그럼 2-in-1 먼지통과 물통을 분리해 보겠습니다. 우선 먼지통은 이렇게 분리가 가능하고요. 뚜껑을 열어 내부를 살펴보면 먼지 흡입구가 보이고 먼지 역류 장치도 있습니다.
필터는 이렇게 분리가 가능하고요. 드림이 모바 M1은 0.5 마이크로미터 이상의 미세먼지를 95% 이상 걸러주는 E11 헤파 필터가 장착되어 있습니다. 스펀지 필터와 프리 필터도 보이고요. 다시 역순으로 장착해줍니다. 이번엔 물통을 살펴볼게요. 물을 담을 수 있는 주입구가 보이고 여기 내부를 보시면 물의 양을 조절해주는 전자 제어 장치도 보입니다. 다시 먼지통을 끼워주고 투인1 먼지통 물통을 본체에 장착해줍니다. 이제 본체의 뒷면을 자세히 살펴보겠습니다. 360도로 돌아가는 앞바퀴가 있고 양쪽 바퀴도 한 번씩 돌려보고 눌러도 봅니다. 사이드 브러쉬도 장착해서 돌려봅니다. 그리고 여기를 보시면 전원 스위치가 보이죠? 충전할 때에는 ON으로 해야지 충전이 됩니다. 메인 브러쉬 커버를 열고 메인 브러쉬도 살펴보겠습니다. 이렇게 분리가 가능해 머리카락 제거에도 용이합니다. 메인 브러쉬와 커버를 다시 장착해주고요. 물 걸레와 물 걸레판을 살펴보겠습니다. 이 부분을 양쪽으로 눌러 잡아 빼면 물 걸레판이 분리가 되고 물 걸레도 찍찍이 형태로 손쉽게 떼었다 붙일 수 있습니다. 로바TV 간단하게 동작을 진행해 볼 텐데요. 전원 스위치를 켜고 시작 정지 버튼을 길게 누르면 전원이 켜지고 로봇 청소기가 활성화되었습니다. 시작 정지 버튼을 다시 누르면 동작이 됩니다. 지도 섹션을 시작합니다. 다시 시작 정지를 눌러 멈추니 일시 중지되었습니다. 홈구역 청소 버튼도 눌러봅니다. 충전하러 돌아갑니다. 다시 시작 정지를 짧게 눌러 동작을 멈추고 일시 중지되었습니다. 시작 정지를 길게 눌러 전원을 끕니다. 전원선이 연결된 충전대를 콘센트에 끼운 후 본체를 충전대에 쭉 밀어 넣어 충전을 진행합니다. 로봇 청소기가 활성화되었습니다. 충전을 시작합니다. 이상 전체 구성품들을 보여드리며 드림이 모바 M1의 리뷰 1탄 언박싱 편 마무리하도록 하겠습니다. 앱 연결과 자세한 앱 기능, 그리고 성능에 대해 다루는 리뷰 2탄도 놓치지 마세요. 시청해주셔서 감사드립니다.